안녕하세요. 춘팅어디가 오늘은 올레길 13코스를 걸으러 갑니다. 13코스 걷는데 왜 14코스에서 시작하는지 궁금하시죠? 오늘은 처음으로 역방향으로 걸어보려고 합니다. 13코스는 저지오름과 중산 간 숲길을 걷게 되는데요. 정방향으로 걸으면 계속 오르막을 걸으셔야 하거든요. 역방향으로 걷게 되면 내리막이기 때문에 좀 더 편안하게 즐기며 걸을 수 있을 거라 생각했습니다. 저지오름이 금세 나옵니다. 벌레가 많은 계절이니 해충 기피제도 뿌려줍니다. 오늘 13코스는 특별히 아들이 함께 걸어주니 제게 더 특별한 코스가 될 것 같네요. 저지오름은 비교적 가파른 깔때기형 산상 분화구를 갖고 있는 화산체라고 합니다. 2007년 저지오름은 아름다운 숲 전국대회에서 대상을 수상하기도 했고요. 저지리 마을도 2013년 가장 아름다운 마을로 뽑히기도 했습니다. 저지오름은 해발고도 239m, 둘레가 800m 정도로 등산이라기보다는 산책 코스 정도로 생각하시면 됩니다. 저지오름은 입구 돌계단을 올라오면 평평한 숲 둘레길이 이어지는데 숲길 따라 걸으면 정상으로 올라가게 됩니다. 이른 아침인데 벌써부터 태양이 장난이 아닙니다. 역방향으로 걷길 잘했다는 생각이 드는 구간이었습니다. 안녕도 익어가는 수박밭도 지나갑니다. 작은 풍경 하나하나가 걷는 즐거움을 더해줍니다. 이런 즐거움은 차를 타고 가면서는 느낄 수 없는 풍경이지요. 더구나 원래 13코스는 차를 타고 다닐 수 있는 길은 거의 없는 길이 대부분입니다. 걸으면서 느끼는 해방감, 행복감을 제 아들은 느꼈을까요? 의자가 시작입니다. 낙천리 의자공원은 주민들이 땅을 매입하고 주민의 손끝과 땀으로 만들어진 휴식 공간이에요. 작은 마을이지만 마을 주민들이 합심하여 마을을 홍보하기 위해 1000개의 의자를 직접 만들었다고 하니 정말 대단한 마을입니다. 여러 종류의 의자들이 마치 작품처럼 놓여 있어요. 13코스 걸을 땐 사 먹을 곳이 없다고 해서 간단히 간식을 준비했습니다. 설마 식당이 없겠어? 했는데 정말 없더라고요. 의자공원에서는 중간 스탬프 찍으시면 되고요. 바로 앞 쉼터에서 라면은 드실 수 있다고 하니 참고하세요. 낙천리 연못은 예전엔 짐승들이 물을 먹기 위해 찾았던 연못이었지만 상수도가 없었던 시절에는 땀을 씻는 공동 목욕탕이 되는 등 마을의 역사와 향수가 있는 연못입니다. 고사리 숲길로 지나갑니다. 거꾸로 가면 이정표가 잘 없는 게 단점이네요. 고사리는 우리가 먹을 수 있는 고사리를 포함해서 종류가 아주 많다는 거 아시나요? 또 숲길입니다. 벌레가 좀 많아요. 산딸기 나무가 이렇게 큰가? 고사리 숲을 나오자 막 수확하고 있는 초당 옥수수밭을 지나가는데 궁금해서 다가가자 맛보라며 옥수수를 벗겨주셨어요. 맛있어. 처음 맛본 초당 옥수수 꼭 드셔보세요. 삶아 먹는 것보다 훨씬 맛있는 것 같아요. 누가 시골 인심이 야박하다 했나요? 초당 옥수수 먹을 때마다 기억하고 알리겠습니다. 방금 걸어온 길이 고목 숲길이었군요.
숲길 중간중간에 의자는 많은데 그늘이 없어서 쉬어갈 수가 없겠다. 제주도와 제주 CBS가 만든 순례길도 13코스와 이어져 있었네요. 걸으면서 보았던 보라색 리본의 정체가 궁금했는데 바로 순례길 리본이었습니다. 길을 걷다 보면 뜻하지 않게 재밌는 길을 가야 할 수도 있어요. 마치 미션을 통과하는 것처럼 재밌게 즐기시면 됩니다. 또 다른 숲길을 향해서 가고 있네요. 보시다시피 태양이 너무 강해서 지금 온몸에 지금 땀을 흘리고 지금 가고 있습니다. 여기가 무슨 길이었어? 여기가 특전사의 길이었구나. 특전사들이 돌을 똑바로 고르진 못했네. 특전사 50여 명이 길 닦는 걸 도와서 길 이름을 특전사의 길이라고 붙였다고 합니다. 며칠 전에 비가 내린 게 지금 빠지지 않고 아직까지 보여있네. 또 밭들이 13코스에는 큰 농장들이 좀 많은 것 같다. 여기는 큰별 농장? 큰별 농장. 여기 야자수나무도 있고 멋진데? 백구야 안녕. 이게 문주란이라고. 문주란 꽃은 몇 월에 피지? 나중에 피겠지. 용수 저수지에 도착했습니다. 용수 저수지에는 황새뿐 아니라 백로, 외가리 같은 철새들이 날아와 서식하는 곳으로 용수 황새 도래지라고 부르기도 합니다. 이제 한 2km 남았나요? 저 깡통 같은 게, 캔깡통 같은 게 캡슐 하우스라고? 귀엽다. 멀리 세상에서 가장 작은 교회가 보입니다. 관광객이나 웨딩 촬영하는 사람들이 끊이지 않는 곳이기도 해요. 좁은 문으로 들어가 봅니다. 길 위에서 묻다. 고단한 몸을 잠시 쉬게 하며 자신에게 물어봅니다. 나는 왜 뜨거운 태양 아래 걷고 있는 것일까? 신앙인이라면 잠시 기도하고 가도 좋고, 그렇지 않다면 잠시 쉬어가도 좋을 듯 합니다. 용수리로 들어갑니다. 이제 멀리 바다가 보이려고 말랑. 날씨도 너무 덥고 지치고 정말 일명 구멍가게. 김대건 선생님 제주 표착 기념관인데요. 지난번에 안에 들어갔었는데. 저기 배 모양이잖아, 집이. 귀여워. 안녕. 그러게. 드디어 도착입니다. 자, 마지막 펜트 쪽으로 가볼게요. 오늘은 올레길 걸음 중에 최고로 더운 날씨여서 좀 힘들긴 했지만 그만큼 더 뿌듯하고 오래도록 기억될 것 같습니다. 5시간 정도의 걸은 길을 10분에 표현하기는 어려움이 있네요. 꼭 걸어보시고 직접 걷는 행복을 느껴보세요. 오늘도 춘팅어디가 영상 끝까지 봐주셔서 감사합니다.